안녕하세요. 캐디언스 시스템의 엄은비 차장입니다. 데이터 기반의 와이어링 하네스 설계에 대하여 캐피탈 웨비나 시작하겠습니다. 이번 캐피탈 웨비나는 캐피탈 소개와 와이어링 하네스 설계 방안, 오류 검증 방안, Q&A로 구성하였습니다. 와이어링 하네스는 자동차, 가전, 산업기기 등에서 전력과 신호를 전달하기 위해 여러 개의 전선, 케이블, 커넥터 단자 등을 묶어 조립한 구조물입니다. 기기 내의 신경계 역할을 하며 배선을 단순화하고 설치 공간의 효율을 높이며 진동이나 외부 마찰로부터 전선을 보호하여 안전성을 극대화하는 것이 중요합니다. 캐피탈은 이러한 와이어링 하네스를 기능 정의부터 설계, 제조, 요지보수 문서까지 지원하는 와이어링 하네스 설계 전문 솔루션입니다. 현재 와이어링 하네스 설계는 어떻게 진행하시나요? CAD로 설계하시는 경우 시스템 및 와이어 설계에서 와이어 스펙, 라벨 등의 정보를 포함하여 설계하셔도 데이터를 넘겨받을 방법이 없어 하네스 도면화를 위해 이미 작성된 내용을 재작성하는 경우가 많습니다. 이 과정에서 데이터 손실이나 누락, 오타 등의 휴먼 에러, 재작성 시간이 소요되는 문제가 있습니다. 이러한 문제들을 캐피탈은 와이어링 설계와 3D 설계, 하네스 설계 간의 데이터 연계를 통해 데이터 손실을 최소화하고 재작업 등에 소요되는 시간을 단축시킬 수 있습니다. 또한 데이터베이스 기반의 솔루션으로 설계 및 데이터 표준화에 용이하고 데이터베이스를 활용한 설계 검증을 할 수 있습니다. 이외에도 와이어리스트, 뷰엠 등의 제작 및 유지 보수에 필요한 문서를 설계 데이터 기반으로 자동 생성하여 설계 변경 시에도 바로 업데이트되며 데이터 정확성을 높이고 설계 시간을 단축시킬 수 있습니다. 지금부터 데이터 기반의 와이어링 하네스 설계 방안을 설명드리겠습니다. 캐피탈은 와이어링 하네스 설계 및 제작에 필요한 연관 정보를 포함하여 데이터베이스를 운영합니다. 데이터베이스의 예시로 하나의 커넥터를 기준으로 설명드리겠습니다. 해당 커넥터의 제조사는 KET, 리세터클 커넥터의 타입으로 색상은 무색, 피치 2.5mm의 부핀 커넥터입니다. 커넥터 부품과 호환 가능한 이어홀더로 색상은 표시된 파란색 외에도 무색과 빨간색으로 구성된 부품이 있습니다. 호환 가능한 터미널 부품으로 와이어 레인지는 AWG 24번 선에서 26번 선까지이며 와이어를 터미널에 압착하기 위해서는 3.6mm의 와이어 스트립 작업이 필요합니다. 상대물 커넥터 정보이며 이외에도 심볼이나 중량, 가연성 및 온도 범위, 전격 전류 등 설계 및 제작에 필요한 정보를 포함하여 데이터베이스를 운영합니다. 와이어링 설계 시 데이터베이스 기반으로 조건에 맞는 부품을 추천합니다. 예를 들어 P1의 상대물 커넥터인 PCB1의 CN100 부품명과 핀 수량 등의 조건에 따라 부품 검색이 가능하며 커넥터 부품이 지정될 때 부품에 등록된 핀 번호로 도면에 일괄 매핑 가능합니다. 조건에 맞는 부품을 추천하여 카탈로그나 데이터 시트 확인 등의 부품 검토 시간을 줄일 수 있습니다.
와이어링 설계에서 설정한 프롬프트 연결 정보 및 와이어 스펙, 커넥터 부품 등의 정보를 이용하여 하네스 도면을 자동 생성할 수 있습니다. 커넥터 심볼이 자동으로 배치되며 커넥터 핀에는 연결된 와이어의 컬러가 표시됩니다. 커넥터 심볼 옆에는 각 핀에 연결된 와이어 스펙 및 제조에 필요한 정보를 표시합니다. 하네스 도면 자동 생성 기능으로 하네스 도면 작성 시간을 단축시킬 수 있으며 와이어링 설계 변경 시 하네스 도면을 재생성하여 변경 사항을 쉽고 빠르게 적용할 수 있습니다. 하네스 도면 생성 후 커넥터의 터미널 부품을 자동으로 선정할 수 있습니다. 선정 기준은 커넥터와 호환 가능한 터미널 중에서 와이어 레인지가 연결된 와이어 스펙과 일치하는 부품으로 선정합니다. 커넥터에 연결된 와이어 스펙이 여러 가지인 경우 각 와이어에 적합한 터미널 부품이 선정됩니다. 터미널 부품 자동 선정은 개별 혹은 선택한 도면 내의 커넥터에 일괄 적용할 수 있습니다. 커넥터 핀 부품 자동 선정으로 부품 선정에 쓰이는 시간을 줄이고 잘못된 부품 선정 등의 오류를 방지할 수 있습니다. 회로에 사용된 장치나 커넥터, 와이어 등의 구성품은 디자인 브라우저에서 확인 가능하며 그룹 탭에서는 사용자가 지정한 기준으로 정렬되어 확인 가능합니다. 예를 들어 와이어 레인지 볼테이지 기준으로 AC와 DC를 정렬하여 선택한 부분은 녹색으로 하이라이트 표시됩니다. 자주 사용하는 그룹 기준은 하네스 값으로 로직 설계 시 지정한 각 하네스 범위에 해당되는 커넥터 와이어, 블랭크로 하네스 범위에 누락된 부분을 나누어 확인할 수 있습니다. 장치를 원하는 기준으로 정렬하여 볼 수 있어 원하는 장치를 쉽게 찾을 수 있고 일괄 변경 작업에도 활용도가 높습니다. 작성한 도면에서 제작 및 검수에 필요한 와이어 리스트 및 BOM 등의 문서는 자동 생성 가능하며 리포트 기능으로 프로그램 외부에 문서를 내보낼 수 있습니다. 필요한 문서를 자동 생성하여 문서 작성에 소요되는 설계 시간을 대폭 단축시킬 수 있으며 오타 및 누락 등의 휴먼 에러를 방지할 수 있습니다. 설계 변경 사항은 자동 적용되며 외부로 내보낸 문서는 다시 한번 내보내기 하여 업데이트할 수 있습니다. 데이터 기반의 와이어링 하네스 오류 검증 방안입니다. 디자인 룰 체크, 통칭 DRC는 지정된 검증 룰 기준으로 오류를 검사하며
검사 결과는 하단 체크창으로 확인합니다. 오류 장치는 빨간색 글씨로 표시되며 클릭 시 해당 도면으로 이동하여 확인 및 수정이 편리합니다. 대표적인 검사 항목으로는 커넥터 터미널에 연결된 와이어 스펙이 적합한지 검사합니다. 현재 등록되어 있는 와이어 스펙 중에 저희가 사용한 와이어 스펙과 적합하지 않음을 확인할 수 있으며 와이어 종단에 터미널 부품이 누락되었는지 검사합니다. 이외에도 동일한 이름을 가진 장치가 있는지, 도면 간의 글씨나 심볼이 겹쳐서 도면 가독성을 저하하는 부분이 있는지 등을 검사하며 기본 제공되는 검사 항목 외에도 개발을 통해 검사 항목을 추가할 수 있습니다. 회사 혹은 프로젝트별로 지정한 룰 기준으로 빠르게 오류 검증이 가능하여 설계 정확성을 높일 수 있습니다. 도면 비교 기능입니다. 설계 변경 발생 시 기존 도면은 그대로 유지하고 리비전 도면을 생성합니다. 새로 생성한 리비전 도면에 변경 사항을 적용하고 설계 변경 전후를 비교할 수 있습니다. 현재 도면과 설계 변경 적용 전 도면을 선택하여 차이점 부분을 항목별로 표시합니다. Show Difference 기능으로 동일한 부분은 흐리게, 차이점 부분은 선명하게 표시하여 도면에서 직관적으로 확인할 수 있습니다. 같은 디자인의 리비전 비교뿐만 아니라 다른 디자인과의 비교, 다른 프로젝트와도 비교할 수 있어 유사 프로젝트나 참고 프로젝트와의 차이점을 편리하게 확인할 수 있습니다. 동일한 유형과 다른 유형 모두 적용 가능한 비교 기능으로 기준 도면을 설정하면 목표 도면에 어떠한 작업을 해야 하는지 작업 목록을 띄워줍니다. 예를 들어 수정 사항이 반영된 와이어링 도면을 기준으로 아직 수정 사항이 반영되지 않은 하네스 도면을 비교 시 하네스 도면에 반영되어야 할 작업 목록을 띄워줍니다. 작업 상세 항목의 파란색 글씨를 클릭하면 해당 도면으로 이동되며 작업 목록에 따라 와이어링 도면에서 삭제된 커넥터와 와이어를 하네스 도면에서도 삭제합니다. 작업이 완료된 항목들은 투두리스트 작업 목록의 하단에 취소선과 함께 회색으로 표시됩니다. 데이터 기반의 와이어링 하네스 설계 시 적합한 부품이 사용되었는지, 누락된 부품이나 장치는 없는지 오류를 검증하고 도면 간의 비교가 가능하여 데이터 정확성을 높일 수 있습니다.